เพื่อน เฮามีคำถามมาถามเล่น ระหว่างบักพร้าวกับบักทุเรียนตกใส่หัว โตว่าอีหยังเจ็บกว่ากัน เอ้า ห่วย กับบักทุเรียนแล้ว มันมีหนาม ผิด หัวเจ็บคักกว่าหมู่ ห่วย มึงว่าทะเลมีไวไฟ หรือว่ามีเน็ตฟรีบ่ เอ้า คำถามอีหยังของมึงวะ กูแค่อยากรู้ว่าหอยมันลายได้จั่งใดน่ะนะ ก็เลยถามมึงซื่อๆดอก บ่แม่นคำถาม แล้วสมมุติมึงเห็นเงินใบละ 1,000 กับใบละ 500 ตกอยู่กลางหนทาง มึงสิเลือกเก็บใบใดวะเพื่อน ว้าย เก็บใบละ 1,000 ตั๊ว มันหลายอยู่เนาะ มึงสิเก็บใบใดคันเอา เก็บทั้งสองหั่นตั๊ว เขาจั่งเรียกว่าคนฉลาด โอ้ ไอ้พ่อด็อกเตอร์ เบิ่งแล้วฮัก เบิ่งแล้วมัก อย่าลืมกดซับสไครบ์หัวขิงไคใบบักกูดซอยแหน่เด้อครับ เพื่อบ่เป็นการพลาดคลิปใหม่ๆ อย่าลืมกดกระดิ่งแจ้งเตือนนำแหน่เด้อครับพี่น้อง